안녕하세요. 오늘은 충청남도 서산에 위치한 유기방 수선화에 대해 자세히 알아보겠습니다. 유기방 수선화는 매년 봄, 특히 3월 말부터 4월 초까지 만개하는 아름다운 꽃입니다. 이곳은 1919년에 건립된 유기방가옥 주변에서 자생하며 약 2만 평의 넓은 지역에 걸쳐 있습니다. 수선화는 노란색 꽃으로 봄을 알리는 대표적인 꽃 중 하나입니다. 유기방 수선화 축제는 매년 3월 27일부터 4월 19일까지 진행되며 많은 관광객들이 찾습니다. 입장 시간은 매일 오전 8시부터 오후 6시까지이며 주말에는 많은 인파가 몰리니 주의해야 합니다. 입장료는 평일 성인 기준 8,000원, 주말에는 9,000원입니다. 어린이와 청소년, 경로 및 장애인에게는 할인 혜택이 제공됩니다. 유기방가옥은 전통 한옥으로 고택의 아름다움과 수선화의 조화가 매력적입니다. 산책로를 따라 걷다 보면 수선화가 만개한 언덕과 소나무 숲의 경치를 즐길 수 있습니다. 유기방 수선화는 개화 시기가 날씨에 따라 달라지므로 방문 전 확인이 필요합니다. 보통 3월 마지막 주부터 4월 첫째 주가 가장 아름다운 시기로 알려져 있습니다. 이곳에서의 산책은 약 1시간 30분에서 2시간 정도 소요됩니다. 주말에는 오전 8시에 도착하는 것이 좋으며 혼잡한 시간을 피할 수 있습니다. 유기방 수선화 축제는 단순한 꽃구경 이상의 경험을 제공합니다. 전통 한복을 빌려주는 프로그램도 있어 특별한 추억을 만들 수 있습니다. 이곳은 사진 찍기 좋은 포토존이 많아 인생샷을 남기기에도 최적의 장소입니다. 수선화가 만개한 언덕에서의 사진은 정말 아름답습니다. 유기방가옥의 역사와 수선화의 아름다움이 어우러진 이곳은 꼭 방문해 볼 만한 곳입니다. 봄의 따스한 햇살 아래 수선화와 함께하는 특별한 시간을 가져보세요. 유기방 수선화는 매년 많은 관광객들에게 사랑받고 있습니다. 이곳은 역사적인 고택과 자연의 아름다움이 조화를 이루는 특별한 장소입니다. 수선화가 만개하는 시기에 맞춰 다양한 문화 행사와 체험 프로그램도 진행됩니다. 이곳에서 전통 공예 체험이나 지역 특산물도 구매할 수 있습니다. 유기방가옥의 아름다운 경관과 함께하는 수선화 축제는 잊지 못할 경험이 될 것입니다. 이곳을 방문하면 자연과 역사, 그리고 문화가 어우러진 특별한 시간을 보낼 수 있습니다. 유기방 수선화는 매년 봄, 많은 이들에게 행복을 선사하는 꽃입니다. 이곳에서의 경험은 여러분의 마음에 오래도록 남을 것입니다. 마지막으로 유기방 수선화 축제를 통해 자연의 아름다움을 만끽해 보시기 바랍니다. 이상으로 유기방 수선화에 대한 소개를 마치겠습니다. 영상은 계속되니 끝까지 감상 부탁드립니다. 감사합니다.